최근 장자연 리스트 문건, 이 원본을 유일하게 목격한 윤지호 씨가 검찰에 나가서 진술을 하기도 했죠. 죽음의 진실이 밝혀지길 바라면서 언론 인터뷰도 활발히 하고 있습니다. 작년 국민청원 이후에 국민적 관심이 다시 높아지고 있는 장자연 사건 관련 내용, 오늘 저널리즘 토크쇼 제2에서 다시 짚어보는 시간 마련했습니다. 저널리즘 토크쇼 제2의 신지원 기자 함께 하겠습니다. 어서 오십시오. 안녕하세요. 신지원입니다. 어서 오십시오. 네. 우리 그 제2의 구성원의 변화가 좀 있지 않았습니까? 그래서 새로 투입된 기자들이 유튜브 라이브에 출연을 했다가 욕을 엄청나게 먹었습니다. 근데 그때 이제 출연하지 않으셨는데 언제 이렇게 합류하시는지 궁금하네요. 저는 한 달 전에 조용히 합류했습니다. 네. 지금 그 문매를 맡고 있는 건 알고 계시죠? 네. 어떤 생각을 갖고 있습니까? 정말 다행이었다. 제가 출연하지 않은 것은 유튜브 라이브에 출연하지 정말, 않은 것이. 예, 정말 다행이었다 이런 생각을 하고 있습니다. 네. 앞으로 좀 잘 좀 부탁드리겠습니다. 네, 잘 부탁드립니다. 네. 라이브처럼 한번 해보세요. 네? KBS잖아요. 네. 이제 신지원 기자가 장자연 사건 관련해서 취재를 많이 하고 오셨는데요. 일단 최욱 씨, 우리 그 저널리즘 토크쇼 제2에서 장자연 사건을 다룬 게 3회 때 방송이었죠. 그때 날카로운 질문도 굉장히 많이 했었는데. 네, 우리가 이제 자리를 잡아가기 시작한 3회 때 장자연 사건을 한번 이제 다룬 바 있었죠. 당시는 검찰 과거사의 장자연 사건을 이제 사전조사 대상으로 선정을 하고 본조사를 검토하고 있었던 시기였는데 우리 방송은 이제 사건이 발생한 2009년 당시 문건에 거론된 인물의 실명을 밝히지 않는 등 소극적인 행태를 보여왔던 언론들, 그들의 어떤 침묵의 카르텔을 지적한 바 있었죠. 네, 그때 질문 중에 만약에 연예인들이었으면 이렇게 실명을 안 했겠냐 뭐 이런 질문들을 했었어요. 기억나세요? 기가 막힌 질문이네요, 진짜. 지금 생각해도 아주 날카로운 질문입니다. 그리고 우리가 그걸 다뤘던 건 또 이제 사실은 최초 보도는 KBS가 했던 임종민 거잖아요. 기자가 나섰죠. 그래서 네. 당사자가 나와서 그것이 어떻게 망가져 갈 수밖에 없었는지 자기가 느꼈던 어떤 네. 위협감이라든가 무력감 이런 것들을 또 얘기한 것도 의미가 있었죠. 근데 저의 그 날카로운 지적에 대한 해답이 얼마 전에 나왔습니다. 그 같은 날 그 장자연 성접대 의혹의 유일한 목격자라고 지금 알려지고 있는 윤지호 씨가 검찰 출석을 했고요. 네. 같은 날 정준영 씨가 입국을 했습니다. 그런데 그 기자들의 수를 보면은 정준영 씨 쪽이 압도적으로 많아요. 그 해답이 여기 다 들어 있었던 거죠. 검찰 과거사위원회 조사 과정에서 이번에 일단 3월 말에 조사 결과를 발표할 예정인데 어느 정도까지 진행이 됐고 새롭게 드러난 사실들이 있는지요? 그 말씀하신 대로 그 장자연 씨의 동료 배우인 윤지호 씨가 그 최근에 언론에 얼굴을 드러내고 인터뷰를 하면서 얘기한 건이 있는데요. 그게 이제 장 씨 작성한 문건 중에 이제 지금은 불타버리고 없지만 특이한 이름을 가진 정치인 1명과 동일한 성을 가진 언론인 3명의 이름을 봤다라고 이제 수차례 언론에서 인터뷰를 했기 때문에 이제 그 부분에 대한 그 조사가 추가적으로 지난 12일 이뤄졌고요. 근데 이 부분은 이미 그 윤지호 씨가 말한 대로 불타버리고 없기 때문에 입증하는 데는 상당히 어려움이 있을 것으로 보입니다. 그리고 이제 그 진상조사단에서 주요하게 접대 대상자를 이제 어떤 부류가 있는지 분류를 했었는데 언론계와 삼성, 금융계, 연예계 이렇게 4부류로 나눌 수 있습니다. 그중에 언론계는 이제 그 문건에도 등장하는 조선일보 방 사장님 그리고 방 사장님 아들 이 2사람이 바로 그 코리아나 호텔 사장인 방용훈 씨 그리고 TV조선 전 대표죠 방정호 씨 조선일보 방상훈 사장의 차남입니다. 이 2사람을 소환해서 조사를 했고요. 그 가운데 밝혀진 사실은 방정호 전 대표의 경우에는 장자연과 수차례 통화한 사실이 새로 드러났고요. 근데 이 통화 내역을 조선일보 간부 기자가 당시 그 경찰에게서 빼내려고 고생하고 있다라는 진술을 들었다라는 얘기를 들었다라고 하는 그 핵심 관계자의 진술을 새롭게 확보를 해서 그 부분에 대한 조사가 추가로 이뤄졌습니다. 그리고 또 그 장자연 씨 휴대폰의 1년치 통화 내역 그리고 디지털 포렌식 분석 결과 또 이것을 종합한 수사 보고서가 통째로 사라졌다는 사실을 이번에 진상조사에서 새롭게 밝혀냈고요. 또 접대 대상자 중에는 삼성 인사도 있었죠. 이무재 전 삼성전기 고문과 장자연 씨가 35차례 통화를 하고 만나기도 했다는 사실을 새롭게 확인했습니다.
그리고 뭐 당시 재경부 고위공무원 출신 등 금융인, 그리고 드라마 감독 등 연예계 종사자도 다수 그 접대 리스트에 이름이 거론됐다는 사실을 추가적으로 계속 조사를 해서 그 이달 말 진상조사 결과를 발표할 것으로 보이는데요. 다만 아쉬운 점은 접대 의혹이 상당 부분 규명이 된다고 하더라도 공소시효가 이미 작년으로 끝이 났기 때문에 처벌받는 사람은 없을 것으로 보입니다. 지금 나온 것도 다 진술에 의존해서 하는 증언과 또 추가적인 그 삭제됐던 자료들을 다시 확보하기도 했습니다. 거죠. 네. 통째로 없어졌다는 거는 네, 그냥 없어진 채로 경찰 수사에서 이제 경찰이 검찰에 송치를 하지 않았던 것을 확인을 했고 그 자료를 다시 이제 복원을 해서 일정 부분은 다시 이제 복원을 해서 그 부분을 규명하고 있는 것으로 알고 있습니다. 네. 일단 경찰 조사가 당시에도 다 이루어졌는데 기소는 하지 않았던 부분이 있었고 이번에 언론에서 그나마 주목을 끈 점은 방용훈 코리아나 사장, 이 조선일보 방사장으로 의심받고 있는 이분에 대한 검찰의 소환이었습니다. 그때 당시 상황 좀 알려드릴까요? 그 방용훈 코리아나 호텔 사장 같은 경우에는 지난해 12월 5일 전격 소환 조사를 받았는데요. 2009년 당시에는 그 조선일보 방사장님이라고 작성된 문건에 이게 방용훈 사장일 수도 있다라는 의심이 있었지만 조사를 받지는 않았습니다. 참고인으로조차 조사를 받지는 않았고요. 이번에 이제 12월 5일 날 전격 소환됨으로써 조선일보 사주 일가가 검찰의 조사를 받는 것은 처음이었고요. 앞서 경찰은 그 2007년 10월에 방용훈 사장이 장자연 씨와 식사 자리를 가졌다는 것은 이미 2009년에도 확인을 한 바 있지만 이번에 새롭게 드러난 것은 2007년 외에도 2008년 가을에 장 씨를 방용훈 사장이 따로 만났다는 사실을 확인했고요. 특히 이 만남에는 권재진 당시 대검 차장과 박문덕 하이트진로 회장 등이 참석을 같이 한 것으로 이번에 밝혀진 걸로 이제 언론 보도가 됐고요. 그래서 이 진상조사단은 방용훈 사장을 상대로 이 유력 인사들과 함께 장 씨를 만나서 이제 어떤 강요 회기가 있었는지를 집중 추궁한 것으로 전해지고 있습니다. 네. 당시 방용훈 사장 소환 때의 기사들이 좀 있었습니다. 중앙일보 2018년 12월 6일자 검찰 방용훈 코리아나 호텔 사장 비공개 조사. 한겨레는 장자연 성 접대 의혹 방용훈 사장 소환 조사. 경향신문 검찰 장자연 접대 의혹 방용훈 사장 비공개 조사. 서울신문은 장자연 의혹 방용훈 코리아나 호텔 사장 소환. 이런 기사들이 실렸었는데 조선일보, 동아일보 쪽에서는 지면에 이 소식이 전혀 드러나지 않았었고 TV조선, 채널A 뉴스 역시 다루지 않았습니다. 조선일보, TV조선은 검찰 과거사위가 장자연 사건 본조사에 착수한 이후 지금까지 관련 소식을 단 한 건도 전하지 않았다. 맞습니까? 단 한 건도. 본조사 그 지금까지는. 과거사위의 네네네. 조사가 진행된 이후로. 예. 네. 방송 뉴스에서는 방용훈 사장 소환 때 이렇게 뉴스가 전해졌었는데요. 9시 뉴스에서 단독으로 장자연 접대 의혹 방용훈 소환 조선일보 일가 정조준이란 제목의 리포트를 제작해서 보내드렸고요. MBC 뉴스데스크에서는 장자연 의혹 방용훈 소환 조선일보 사주 일가 첫 직접 조사 그리고 12월 5일 장자연 성접대 의혹 방용훈 조사 8시 SBS 뉴스에서 나왔었고 JTBC 뉴스룸에서는 장자연 사건 방용훈 사장 소환 2008년 9월 집중 추궁 이렇게 제목을 달았습니다. MBN 굿모닝 MBN에서는 2018년 12월 6일 검찰 장자연 성접대 의혹 방용훈 사장 소환 조사라는 제목의 방송 리포트를 냈습니다. 참 그때 그 저희 방송 3회 때 했을 때는 이 조선일보라는 말 그리고 방용훈이란 단어 이름을 참 거론하기가 어렵다고 임종빈 기자가 얘기했던 기억이 그렇죠. 납니다. 지금은 아무렇지도 않은 거가 됐네요. 그때도 네. 무의식적으로 그 입에 올리지 못하는 모습을 우리가 직접 봤고요. 그게 남아 있으니까 일종의 트라우마가. 그리고 실제로 그 소송 과정도 겪었던 그런 당사자이기 때문에 이제 더더구나 그런데 지금은 이제 굉장히 많은 언론사들이 그래도 적어도 TV를 중심으로 해서 이 문제를 이제 공론화 시켰고 지금은 이제 공론화가 된 이후로는
적어도 여기에 관계자들로 의심되거나 또 언급돼야 될 인물들이 누군가에 대해서는 일반화된 그런 측면들이 있기 때문에 과거보다는 사정이 좀 나아지지 않았나 이런 생각이 들어요. 그래도 그 위축되는 것은 여전하다고 봅니다. 일단 뭐 저부터도 그렇고요. 그리고 그 윤지호 씨가 언론 인터뷰를 지금 많이 하고 있는데 거기에서 제가 뭐 다 듣지는 않았습니다만 조선일보라는 단어를 쓰지 않고 있습니다. 어떤 특정 언론사라고 애둘러 표현하고 있거든요. 아, 그래요? 네. 뭐 제가 아무튼 확인한 바로는 그렇습니다. 그만큼 아직까지 뭐 편안하게 말할 수 있는 단어는 아닙니다. 조선일보라는 단어가. 그리고 그 여자분도 10년 전에 그 사건 처음 그 자살 이후 처음에는 약간 저희 경찰하고 검사 받았잖아요. 그 이후는 한국에서 더 이상 일 못한다고 그래서 해외로 갔어요. 캐나다까지 도망갔어요. 어느 정도. 그래서 여기는 더 이상 뭐 누구하고도 얘기도 할 수 없었고 한국 브로드캐스팅에서 더 새로운 일자리 안 생길 것 같다고 그래서 해외까지 도망갈 수밖에 없었대요. 그래서 이런 거 보면 그 조선일보의 힘 얼마나 강한지 그리고 얼마나 무서웠는지 어느 정도 좀 이해할 수 있을 것 같아요. 그 아는 사람이 뭐 이렇게 조선일보를 함부로 비판하고 그러세요? 네, 좀 조심하세요. 우리가 여기서 짚고 넘어가야 될 게 이제 사실로 확인된 거랑 그다음에 진술이 확보된 상태랑은 좀 구별을 좀 해야 되잖아요. 진술은 사실로 이제 추가적으로 확인이 돼야 되는 거니까 사실로 확인된 것들은 아까도 이제 말씀 주셨지만 통화 기록이라든가 이런 것들이 제때 제출되지 않았다. 다시 말하면 초동 수사가 되게 부실했고 그다음에 부실한 것들이 더 큰 수사로 이어지지 못하는 어떤 한계를 남겼다는 거고 그다음에 이제 방용 사장이 원래 그 자리에 참석했다라고 하는 사실이 인지하고 있음에도 불구하고 참고인으로 조사하지 않았다. 역시 마찬가지로 검찰이나 경찰이 이 사건을 축소하고 은폐하는 듯한 흔적이 있다라는 건 이제 사실로 확인이 된 거예요. 근데 이제 실제로 조선일보 이 당사자들이라고 불리는 분들이 관련자인가, 정말로 관련자인가라고 하는 의문은 이제 진술로만 일단은 남아있는 상태고요. 네. 또 한 가지로 이 검경의 축소 과정에 개입을 했는가, 이분들이. 이것도 역시 이제 아직까지는 확인돼야 될 그런 사실로 남아있습니다. 그래서 이거는 좀 분리해가지고 좀 바라볼 필요는 있고요. 대신 이제 이런 관련자성이라든가 개입 여부에 관련된 문제들은 이 과거사비가 좀 더 명확하게 이제 밝혀줘야 될 그런 내용이겠죠. 네. 2009년 장제현 씨가 사망할 당시의 조선일보 기사들을 좀 찾아봤는데요. 태도가 많이 반대로 확 달라지는 모습을 볼 수가 있습니다. 2009년 3월 10일 조선일보 기사를 보면 그 장제현 씨가 3월 7일에 사망을 했죠. 10일에 나온 기사입니다. 기사를 읽어드리면 전 힘없는 신인 고통 벗어나고 싶어요. 고 장자연 장문의 글 남겨라는 제목의 기사입니다. 장 씨뿐 아니라 한국의 무명 여배우에게 인권은 너무 먼 얘기다. 왜 여배우들은 침묵하는가? 연예계 관계자는 문제를 공론화했을 때 누가 피해를 입는지 생각해보면 답이 나온다고 했다. 피해를 입힌 상대가 그들보다 힘 있는 이들이어서 피해자가 도리어 손해를 보는 경우가 많고 황색 언론은 피해자 인권보다 선정성에 더 초점을 맞출 텐데 나라도 그런 일은 할 수가 없다는 것이다. 수억 원의 개런티를 받는 연예인, 수십억 원의 재력가 스타가 존재하는 우리 연예계 한쪽에서는 꿈을 담보로 잡힌 채 고통을 겪고 있는 무명 여배우란 존재가 자리를 잡고 있다. 그리고 그들을 유린하는 건 그들보다 힘이 센 사람들이다. 이런 기사를 조선일보가 2009년 3월 10일에 야. 장제현 씨 사망 직후에 냈습니다. 야, 옛날 조선일보가 지금의 조선일보한테 마치 그 충고하는 듯한 그런 기사네요. 와, 그러니까 조선일보도 그 자신들과 이해관계가 없는 사안에 대해서는 굉장히 그 날카롭고 상식적입니다. 근데 뭔가 그 얽혀 있으면 항상 뭔가 좀 왜곡되는 건 아닌가 그런 생각을 하게 되네요. 네. 그래서 왜 이렇게 태도가 바뀌었나? 그 다음에 이제 조선일보 방사장이라는 것이 이제 장제현 리스트에 있다라는 언론 보도가 나오면서 이제 기사의 태도가 바뀌어지는데요. 2009년 4월 13일 조선일보의 명예와 도덕성의 문제라는 칼럼이 나왔습니다. 김대중 칼럼. 어느 분야에서 사회적 책임을 수행할 위치에 있는 인사가 그 직책과 영향력을 이용해 그 영향력 앞에 무력한 사람을 농락했다면 그것은 용서받을 수 없는 일이다. 엄중한 벌을 받거나 사안의 정도에 따라 그 사회로부터 매장당하는 것도 감수해야 한다. 그러나 그 반대로 그런 위치에 있다는 것을 기화로 전혀 근거 없는 모략과 모함을 당해야 한다면 그것 또한 용납할 수 없는 일이다.
장재현 씨 이른바 문건의 경우가 그렇다. 그 문건이라는 것에는 아무런 정황이나 구체성 없이 조선일보의 한 고위 인사가 온당치 않은 일에 연루된 것처럼 기술돼 있다는 것이다. 이것은 심각한 일이었다. 그것은 단지 그 특정 인사의 문제로 끝날 일이 아니었다. 그것은 그와 더불어 사회적 책임을 수행하는 조선일보 전체 기자와 직원들의 도덕성과 명예에 관한 문제고 더 나아가 조선일보라는 신문 그 자체의 존재 가치에 관한 문제가 아닐 수 없다. 문제 인사뿐 아니라 조선일보 기자 전체 사이에 그 모함의 상대가 누구든 가차없이 대결하겠다는 의지가 생겨나고 있다. 조선일보와 조선일보 사람들의 인격을 모독하고 명예를 짓밟는 저열한 모략에는 물러설 수 없다는 그런 인식 말이다. 이런 김대중 칼럼이 실렸습니다. 그 뒤로는 계속 이런 논조의 기사가 실리게 되죠. 네. 아까 말씀하신 것처럼 최욱 씨가 아주 상식적이고 합리적으로 기사가 나왔는데도 불구하고 이게 이제 사주나 오너일가와 관련되면 네. 태도가 바뀌는 것 같다. 네. 네. 게다가 이거 보면은 굉장히 좀 의아한 게 사주랑 다른 기자들 조선일보 동일체처럼 이렇게 써놨네요. 인격이 다 같습니까? 근데 거의 뭐 지금 하나로 뭉뚱그려가지고 이렇게 화를 내고 있는 모습이 저로서는 좀 이해하기 어려운 측면이 있네요. 소속 기자들은 어떻게 생각할까요? 이게 다 뭉뚱그려서 얘기하는 거는. 다 생각이 다르겠죠. 어떻게 하나로 얘기할 수 있겠습니까? 저는 약간 의아한 건 이게 이제 3월 10일 기사, 그다음에 4월 13일 칼럼이 이제 지금 대비되고 있는 거잖아요. 근데 이게 이제 여기서 얘기된 것처럼 이제 그 사주 일가가 이제 원래는 잘 몰랐다가 그래서 비판적으로 나갔다가 사주 일가가 뭔가 관련성이 자꾸 나오니까 이제 그 의제가 전환됐다라고 이제 판단을 할 수도 있고 저는 꼭 그렇지는 않을 수도 있다라고 보거든요. 예. 뭐냐면 제가 보니까 4월 16일에 나온 조선 기사 같은 경우에는 2002년에 연예인 비리 수사 당시에 외압을 겪었다라고 하는 김규헌 검사 인터뷰를 하면서 그 뒤 맨 말미에 이런 말이 나와요. 수사가 중단되는 바람에 그런 부조리를 완전히 뿌리 뽑지 못했다라는 안타까움을 이 사람이 호소하는데 그런 게 바로 뭐냐면 장자연 사건 같은 뭐 이런 것으로서 이제 맥락에 이제 딱 나오는 기사가 있습니다. 그러면 이건 또 이제 4월 13일 칼럼 이후에 쓰여진 건데 이 입장이라고 하는 것은 장자연 사건 같은 경우도 외압에 의해서 뭔가 수사가 좀 중단되는 이런 일들은 없어야 되지 않겠냐라든가 이런 식의 것으로 읽힐 수 있는 그런 또 기사가 나오거든요. 그리고 뭐 4월 11일 사설이나 25일 사설, 6월 26일 사설들이 이제 좀 더 강한 어조로 이제 조선일보의 관련성을 부정하려고 하는 이제 그런 쪽으로 이제 얘기가 되는 거기 때문에 저는 약간 편차가 있는 기사들이 좀 섞여 있다라고 생각을 하고요. 그런데 이제 의아하다라고 하는 또 다른 것은 뭐냐면 실제로 언론의 보도가 그렇게 많이 이루어지지 않았거든요. 이 당시에 장자연 사건에 관련해서 초기에 문건 보도 일부가 이루어지고 난 다음에 물론 이제 그 당시에 이제 정치권이 좀 가입되고 이제 가세되고 이제 그러면서 조선일보 사주 일가에 관련된 의혹들이 이제 제기되기 시작했고 그게 실명으로 보도되는 어떤 실명으로 언급되는 일들이 생기자 굉장히 강한 부담감을 느낀 건 맞는 것 같아요. 그리고 이 김대중 칼럼이 바로 그 어떤 부담감을 표현하는 반대로 공격적인 그런 언사로서 나온 건 맞는 것 같은데 실제로 이 4월에서 6월로 이루어지는 과정에서 엄청나게 많은 보도들이 사실은 그렇게 이루어지진 않았습니다. 그러니까 실명이 보도되고 있다는 것 자체가 상당한 부담감으로 느꼈을 가능성이 이제 훨씬 더 높은 거죠, 실제로. 그래서 이런 같은 태도가 뭔가 동일체적이냐 아니냐라는 문제를 갖는데 그거는 이 당시의 상황이 기본적으로 어떤 칼끝이 향하고 있었던 것이 조선일보 사주라는 개인뿐만이 아니라 조선일보의 명예로 향하고 있다라고 하는 것들은 정황상 느낌이 오기 때문에 이와 같은 반응을 보일 수는 있다고 생각해요. 이 단계에서. 그러나 이제 이들이 보인 반응이 생각보다 이 당시 이루어진 보도의 양이나 어떤 질이나 이런 것들에 비해서보다는 훨씬 더 강한 반응이었다라는 점은 좀 의아하죠. 그렇게까지 기사가 나오지 않았는데 너무 앞서서 이런 사설을 내보냈다, 많이 내보냈다. 4월 25일 사설, 조선일보의 명예를 훼손한 49일간의 비방 공격이란 제목이었는데요. 일부 언론과 세력들은 수사를 통해 이 인사의 결백이 밝혀지기 전까지의 기간을 최대한으로 악용해 어떻게든 조선일보와 이 인사의 명예에 상처를 주기 위해 온갖 탈선적 보도와 음해 시위를 벌였다. 이번에 조선일보의 악의적인 명예훼손 공격을 퍼붓던 세력들은 조선일보와 조선일보 독자를 이어주는 윤리적 신뢰의 고리를 어떻게든 끊어보겠다는 목적을 노골적으로 드러냈다. 조선일보는 이 악의적 세력에 대해서는 법적 책임을 엄격히 물을 것이다. 실제로 소송도 걸었었고. 그렇죠. 네. 최근 조선일보 기자들이 비단 지면을 통해서만이 아니라 다른 식을 통해서도 사주, 이 오너 일가를 비호하려 했다라는 증언들이 좀 나오고 있습니다. 이달 초 고 장재현 씨가 성추행을 당한 상황을 목격한 장 씨의 동료,
장자연 리스트 원본 문건의 유일한 목격자 윤주호 씨가 여러 언론사의 얼굴과 실명을 공개하고 인터뷰에 응하고 있는데요. TBS 김어준의 뉴스공장에 나온 인터뷰 내용 먼저 함께 들어보시죠. 경찰 쪽에서 집까지 데려다 주셨는데 뒤에서 이제 미행이 붙었다라고 하시면서 신호도 무시하고 계속 진짜 위험하게 운전을 하도 끝까지 쫓아오셨었고 추후에는 이제 차를 멈추고 차를 세워놓고 왜 쫓아오느냐라고 질문을 하니 취재 때문에 그런다 하는데 유독 좀 집착을 많이 보였던 한 언론사가 있었고요. 그 언론사가 이름이 거론됐던 그 언론사입니까? 네. 네. 언론사 차량인지는 어떻게 하셨어요? 언론사 차량이 아예 프린팅이 되어 있는 차를 가지고 쫓아오셨었어요. 지금 한국에 와서 책 내고 이렇게 활동을 이제 시작을 했는데 언론 앞에 나서서 이후에는 괜찮습니까? 지금은 뭔가 협박 전화라든지 미행이라든지 뭐는 없어요? 같은 언론사에서 제가 귀국하기 전에 예. 제가 다니는 교회 제가 이제 제품을 납품하는 업체 납품을 연락을- 하신다는 거는 그러니까 제가 사업을 하고 있는데 예. 연락을 해서 윤주 씨가 거기 일하지 않냐 있지 않냐 연락이 안 된다. 마치 저와 연락을 당연히 하고 지낸 사이처럼. 아까 그 언론사? 네, 동일한 언론사예요. 아니, 기자라고 하면서 네, 연락처를 남기고 교회에도 전화를 하시고. 네, 외국에 거주 중인데 이번에 검찰 진상조사단의 조사를 받기 위해서 귀국을 해서 여러 방송에 출연해서 당시 상황이나 현재 상황을 얘기해주고 있는 윤지호 씨 방송 내용 함께 보셨습니다. 어떻게 보셨는지요? 네, 취재 때문에 계속 이렇게 따라갈 필요성이 있는가 그거는 좀 이해 좀 안 가고 그래서 확실하게 좀 압박하는 것 같은 느낌 좀 받을 수밖에 없잖아요. 그래서 일반적이진 않은 거. 네, 일반적인 뭐 당연히 어떤 뉴스토리 꼭 따라갈 필요성이 있을 수도 있고 뭐 근데 이런 상황 여기 그 당연히 이분 지금 스토리만 들어봤으니까 그 양쪽에서 좀 들어볼 필요성이 있을지는 모르겠지만 근데 더 확실하게 여기는 더 이상 안전하게 살 수 없다는 느낌이 있다면 이거는 제대로 취재하는 게 아니죠. 저는 이 부분은 그러니까 요 자체만으로 띄워놓고 보면 조선일보가 위험 목적의 취재를 했다라고 확정할 수는 없을 것 같아요. 왜냐하면 우리나라 언론이 취재하는 방식 자체가 이렇거든요. 네. 피해자든 누구든 당사자가 있으면 무조건 둘러싸고 에워싸고 압박하고 막 이런 식의 어떤 형태들을 취하기 때문에 그 당사자들이 느낄 스트레스에 대해서는 전혀 그 책임져 주지 않는 이제 그런 식의 문제를 가지고 있습니다. 그리고 그런 행태 일종이라고 하기 때문에 이게 비단 조선일보라서 더 그렇다라고 말하기는 좀 어려울 것 같고요. 대신 이제 당사자의 관점으로 돌아가 보면 당사자가 이게 조선일보하고 연관된 사안이고 자신의 폭로가 어떤 영향을 미칠 것이다라는 두려움을 안고 있는 상태에서 이런 소속 기자들의 행동이라고 하는 게 이와 같은 행동이라고 하는 것이 어떤 심리적 스트레스를 줄 수 있을 것인가라는 문제로 봤을 때는 충분히 감안하고 고려됐어야 될 내용이라는 거죠. 근데 그러지 않았다라는 것은 분명히 비판받거나 지적받을 이유는 분명히 있는 거고요. 최욱 씨는 어떻게 보셨어요? 그 진짜 네, 보시면 아시겠지만 조선일보라고는 얘기 안 하네요. 얘기를 안 합니다. 동일 언론사 뭐냐 언론사. 네. 이제 그 의도적으로 안 하는 것처럼 보이거든요. 제가 볼 때는 진행자도 그렇고 그 윤지호 씨도 그렇고 이거 왜 그런 거죠, 근데? 무의식적인 피해의식이 있는 거죠. 그러니까 관련성이 있고 아까도 말씀드렸지만 내 폭로가 내 진술이 실질적으로 누구에게 이제 향하게 될 것인가. 조선일보의 문제를 삼게 되는 것들로 가게 된다고 했을 때 조선일보라는 유력 언론사가 우리나라에서 상당히 힘이 센 언론사가 자신에게 어떤 일들을 벌일지 모른다라고 하는 공포감이 충분히 있을 것 같아요. 그러니까 무의식적으로 뭔가 이렇게 책 잡힐 말이라거나 뭔가 이렇게 지적될 말이라거나 이런 것들을 피하고 싶어하는 것들이 많아지고 그만큼 여백이 많아지죠. 원래 보통 진술 같은 거를 할 때 자기가 피하고 싶은 것들에 대해서는 되게 뚝뚝 건너뛰는 그런 식의 경향들이 분명히 있거든요. 네. 비슷한 현상이 나타나고 있는 거죠. 그러니까 막연한 두려움도 있지만 뭐만 하면 다 그 소송을 걸고 하니까 그렇죠. 그런 것도 있는 이게 거고. 이제 골치 아픈 일 아니겠습니까? 이런 것들로 자꾸 뭔가 우리를 위축시키는 이거는 건강한 겁니까? 다른 언론사들은 그렇게까지 소송을 많이 안 하나요? 어떤가요? 소송도 소송 비용이 들거든요. 네. 소속 변호사도 상당히 필요하고 그래서 어느 정도 자본력이나 대응력이 있는 그 언론사들 아니면 사실 어렵고요. 일반적인 신문사들은 대부분 어렵습니다. 그나마 방송사 정도가 돼야 그런 식의 대응력을 가지고 있고요. 신문 쪽에서는 우리가 흔히 알고 있는 이제 유력지 일부를 제외하고는 사실 그럴 만한 여력이 없어요. 장자연 사건 수사 당시 2009년
경기지방경찰청장이었던 조현오 전 경찰청장은 조선일보로부터 거칠게 항의를 받았다. 지난해 PD수첩과 인터뷰 후에 조선일보에 대해서 굉장히 또 세게 이분은 발언을 하셨는데요. 이 내용도 함께 보시겠습니다. 우리 조선일보는 정권을 창출시킬 수도 있고 정권을 퇴출시킬 수도 있습니다. 뭐 정권 운운하면서 뭐 저한테 협박을 해대니까 저로서야 뭐 저 때문에 뭐 정권이 뭐 왔다 갔다 할 수 있는 그런 걸로까지 제가 심각한 그 협박을 느꼈죠. 우선은 부담을 안 느낄 수가 없죠. 우선 제 개인적으로 그 굉장한 자괴감, 모욕감, 그런 것도 느끼면서 일개 경기경찰청장이 뭐 일을 서투르게 잘못 처리해가지고 정권 차원의 부담이 된다. 그렇게 뭐 만들어가면은 제가 부담을 안 느낄 수가 없죠. 조선일보에서는 아주 거칠게 항의를 했던 기억이 납니다. 네, 조선일보는 이 인터뷰 이후에 조 전 청장의 인터뷰 내용이 허위라고 주장하면서 조 전 청장에게 3억 원의 손해배상 청구 소송을 제기했습니다. 또 고 장재현 편을 방송한 MBC PD수첩에도 정정 보도와 함께 역시 3억 원의 손해배상액을 청구했습니다. 조 전 청장은 이후 시사인과의 인터뷰를 통해서 PD수첩 방송 이후 조선일보 기자와 담당 변호사가 민형사상 책임을 지라는 문자 메시지를 수차례 보내왔다고 밝히기도 했습니다. 이렇게 그래도 경기지방경찰청장, 경찰청장인데 그 언론사에서 이렇게 다이렉트로 얘기해도 되는 건가요? 일단은 전 조현오 씨가 이런 인터뷰의 대상이 된다는 것도 아이러니하게 느껴요. 뭐 더 이상 얘기는 안 하겠고. 네. 근데 그 의외로요. 그 공무원들, 특히나 고위직 공무원들이 언론에 대해서 느끼는 부담감이나 압박감은 제일 강합니다. 오히려 일반인들보다도 더 센 측면들이 좀 있어요. 네. 특히 뭐 장관급이나 차관급 또는 국장급 정도 되는 분들이라든가. 왜냐하면 자신의 이제 승진이라든가 이후의 진로에 되게 직접적으로 영향을 미칠 수 있는 일들이 일어날 수가 있거든요. 그래서 기자들을 대하거나 언론을 대할 때 가장 조심스러운 쪽이 어떤 면에서는 또 그쪽입니다. 그래서 저는 이분이 뭐 실제로 이런 발언이 있었는지 없었는지는 모르겠지만 말하는 그런 과정에서 느꼈을 어떤 위험감이나 이런 것들에 대한 진술 자체에는 저는 신빙성이 있다라고 생각을 해요. 조현오 전 청장에게 조선일보에서 누가 이런 전화를 했던 건가요? 취재 내용이 있습니까? 조현오 전 청장은 이제 인터뷰에서 이동환 당시 사회부장이 본인에게 전화를 걸어와서 이렇게 압력으로 느낄 만한 발언들을 했다라고 인터뷰를 진행했는데요. 지금 그 조현오 전 청장이 언급한 이동환 당시 사회부장이 지금 현재 어떤 위치에 있는지 한번 확인을 해봤거든요. 지금 이동환 당시 사회부장은 논설위원 등을 거쳐서 현재 조선일보 계열사죠. 조선 뉴스프레스의 사장으로 재직하고 있습니다. 그리고 이 이동환 당시 사회부장 외에도 이 조선일보가 소위 대책반을 꾸려서 장자연 사건 대책팀을 따로 꾸려서 경찰 수사에 어떤 외압을 행사하려고 했다는 이제 언론 보도들이 잇따랐는데 그때 실명으로 거론된 분들이 이동환 당시 사회부장 외에 변용식 당시 편집인, 강효상 당시 경영기획실장, 그리고 홍준호 당시 편집국장 이렇게 해서 4분 정도가 실명이 꾸준하게 거론이 됐는데 그 변용식 당시 편집인은 조선일보 발행인 겸 대표이사 전무를 거쳐서 현재 LG 상남 언론재단 이사장으로 있고요. 강효상 실장 같은 경우에는 지금 현재 국회의원이고요. 네. 그리고 홍준호 당시 편집국장은 경영기획실장을 거쳐서 현재 조선일보 발행인 겸 대표이사 부사장으로 재직하고 있습니다. 뭐 우연의 일치일지는 모르겠지만 장자연 사건 이후에 이분들이 조선일보 내부에서 승승장구한 것은 사실로 보입니다. 근데 이분들을 개별적으로 다 연락을 취해봤거든요. 당시에 대책반이 실제로 존재했는지, 했다면 본인은 어떤 역할을 했는지 질의를 드렸지만 회신을 오지 않거나 아니면 답변을 거부하셨습니다. 이에 대해서 조선일보 측에서 어떻게 입장 표명을 했나요? 네, 제가 조선일보 경영기획실 쪽에 질의서를 보내서 답변을 받았는데요. 네. 조선일보는 2009년 이른바 장자연 사건 당시 사내의 대책반을 구성해 운영한 사실이 없습니다. 조선일보는 이 사건과 관련해 허위사실을 유포한 언론사와 개인을 허위사실 적시에 의한 명예훼손 혐의로 형사고소했고 민사소송도 제기한 상태입니다. 라고 입장을 전해왔습니다. 뭐 무조건 법적으로 다가오니까
많이 힘드네요. 약간 트럼프 대통령 같아요. 왜냐하면 트럼프 대통령도 모든 사람 무슨 말을 하면 소송하겠다. 너도 소송하겠다. 계속 이렇게 하고 있어요. 나중에 안 하는 경우가 많지만 근데 먼저는 무조건 소송. 그렇게 말하는데요. 사람들 그냥 위협하는 거예요. 그러니까 이게 불행한 게 물론 이제 그 이익이 침해됐거나 상당히 억울한 것들에 대해서는 이제 법에 뭐 어떤 해결을 요구할 그럴 수 수 있죠. 있죠. 당연히 네, 뭐 네. 국민의 권리이고 네. 기업의 권리이기도 하니까. 근데 굉장히 많잖아요. 그런데 이렇게 신문사나 언론사가 직접 나서가지고 아무리 자기에게 관련된 문제라고 하더라도 이렇게 많은 소송을 하는 건 저는 그렇게 좋은 모습은 분명히 아니라고 생각해요. 네. 왜냐하면 대부분의 언론사들은 자기에 대한 소송이 있을 때 이거는 언론의 자유를 위축하는 일이다라는 식으로 이제 보통 대응을 하기 때문에 이건 약간은 자가당착적인 이제 그런 식의 행동들이죠. 이 언론사 사주와 관련된 문제, 오너 일가와 관련된 문제에 있어서 해당 언론사 기자들이 직접 나서서 입단속을 하거나 취재 명목으로 압력을 넣거나 하는 것, 뭐 외국 언론에서는 가능한 일인가요? 지난달 2월달 미국에서 재미있는 케이스 하나 있었는데요. 거기는 워싱턴 포스트 되게 크게 제일 먼저 어떤 기사가 나오는데요. 애마존 그 엄청 큰 미국 그 업체잖아요. 애마존 세금 제대로 안 냈어요. 2018년도, 2017년도. 이거 워싱턴 포스트 제일 먼저 이런 스토리 좀 크게 나왔어요. 아마존이 소유주죠. 그렇죠. 아마존 그 사실 회사하고 뭐 사장 바로 제프 베조스 있잖아요. 그리고 제프 베조스도 워싱턴 포스트 사장인데요. 그래서 쉽게 말하면 워싱턴 포스트 그냥 자기 주인 바로 공격하는 거예요. 제일 먼저. 그래서 이런 거 보면 그 차이는 잘 볼 수 있다고 생각해요. 그러니까 이제 이런 케이스들은 되게 이상적인 케이스죠. 기가 막히네. 그리고 되게 모범적인 케이스라고 볼 수 있고 실제로 언론 자유가 확립된 나라들의 유력지들이 적어도 알리바이로라도 알리바이로라도 이런 행동들을 나타냅니다. 안 그러면 의심받으니까 그렇잖아요. 아마존 케이스에 대해서 세금이 문제가 있는데 다른 데들은 다 보도하는데 여기만 보도 안 해? 워싱턴 포스트의 명성이 떨어지는 거죠. 근데 그거 보면 아니잖아요. 사실 그냥 뭐 다른 신문은 다 어차피 그 스토리 나왔으니까 우리도 어쩔 수 없이 따라갈 수밖에 없다. 제일 먼저는 이 스토리는 워싱턴 그러니까. 포스트부터 시작했거든요. 그래서 그거는 보니까 그 정말 얼마나 그 독립적인 그 언론의 멋지다. 자유가 있는지 이거는 정말 되게 좋은 케이스라고 생각하고 옛날의 이야기도 아니고 바로 지난달이었어요. 네. 그래서 이런 면에서 보면 우리나라의 현실은 이제 이른바 보도 기능을 가지고 있는 거대 언론사들, KBS도 포함합니다. 여기서의 기자들이 이 보도 기능을 활용해가지고 어떤 이익을 실현시키는 데, 이른바 민원을 처리하는 일들에 동원이 되거나 자발적으로든 아니면 뭐 비자발적으로든 이런 일들이 없다고 볼 수는 없어요. 그리고 그러나 이제 그런 행동들이 드러났을 때 그것은 잘못된 것이냐고 했을 때 거의 대부분의 기자들이나 언론에 관련된 사람들은 잘못된 것이라고 원칙적으로 대답을 할 겁니다. 근데 만약에 드러나지 않는다면 그 일을 할 거야 안 할 거야라고 묻는다면 그 힘을 안 쓰는 게 바보인 경우들이겠죠. 이게 현실이고요. 근데 또 한 가지 이제 지적해야 될 거는 그 현실을 인정한다라기보다는 이제 수긍한다라고 쳤을 때 방식이라도 저는 어느 정도 정당해야 된다라고 생각을 하거든요. 기본적으로 만약에 자신의 사주하고 관련된 것들로부터 분리해야 되는 게 맞지만 만약에 분리하기가 대단히 힘들다라고 한다면 적어도 사실관계를 확인해서 그 사실관계를 통해서 그걸 입증하는 방식으로 가는 것이 옳죠. 다시 말하면 나오고 있는 메시지들이 옳지 않다라고 생각한다면 그 메시지를 공박할 수 있는 새로운 메시지를 만들어내는 것도 되는 거예요. 근데 우리가 흔히 얘기하지만 바로 그 다음에 쓰는 방법이 이 메시지를 공격하는 게 아니라 사실 메신저를 공격하는 방법을 쓴다는 거죠. 진술자들이 문제가 있는 사람들이다라고 하는 것들을 자꾸 퍼뜨리고 그의 개인사를 파고 그다음에 예를 들면 소송을 통해서 압박을 가하고 이름으로써 이 메신저에 대해서 문제를 자꾸 제기하는 방식으로 이 보도력을 활용한다는 거. 이게 이제 제일 심각한 문제거든요. 저는 그래서 아무리 현실에서 있어서 이 유혹에 빠진다고 하더라도 적어도 사실 경쟁을 통해서 자신들의 이익을 지킬 수 있다면 그나마라도 인정할 수 있는데 그러지 못한 모습들이 많이 나오고 있다라고 하는 게 더 큰 문제다라고 생각을 합니다. 네, 검찰 과거사위원회 조사 과정에서 새롭게 나온 내용들 KBS 9시 뉴스가 2018년 7월에 단독 보도를 통해서 전해드렸는데요. 그와 관련돼서 조선일보 측에서 입장을 밝혀온 내용들이 있습니다. 방정호 측에서 보내온 내용을 읽어드리면 지난 9일 KBS 1뉴스 9시가 보도한 조선일보 사장 아들 장자연과 수차례 통화 제목의 기사는 사실이 아닙니다. KBS는 이 보도에서 조선일보 측 핵심 관계자의 진술이라는 정체불명의 근거를 내세워
저와 고 장 씨가 여러 차례 통화를 했다고 보도했으나 저는 고 장 씨와 단 한 번도 통화를 한 적이 없습니다. 제가 이 사건과 관련된 사실은 단 하나입니다. 2008년 10월 28일 밤 지인의 전화를 받고 모임에 참석했는데 그 자리에 고 장 씨가 있었다고 합니다. 저는 1시간 정도 있다가 먼저 자리를 떠나 집으로 돌아왔습니다. 이는 경찰의 과거 수사 당시 휴대전화 위치 추적 등을 통해 확인된 사실입니다. 저는 그날 이전이나 이후에 고 장자연 씨와 통화하거나 만난 적이 없습니다. KBS는 제가 지적한 내용과 관련해 일주일 이내에 정정 보도를 해줄 것을 요구하며 그렇지 않을 경우 민형사상의 책임을 물을 것입니다. 또한 앞으로 진실이 아니거나 진실을 왜곡한 보도에 대해서도 엄중하게 법적 책임을 물을 것입니다. 방정호 씨 측에서 보내온 내용이었고요. 실제로 KBS 측이 소송을 제기했습니다. 이후에 그 소를 취하를 했고요. 네. KBS 단독 보도 이후에 방영훈 씨 측도 입장을 보내왔습니다. 방영훈 사장이 2008년 가을 몇몇 인사들과 참석한 모임에서 고 장자연 씨가 동석하였다는 일부 언론 보도는 사실이 전혀 아니며 방영훈 사장은 어제 진상조사단 조사에서 이러한 점을 분명히 밝혔습니다. 잘못된 보도에 대하여는 법적 대응을 할 방침임을 말씀드립니다. 이렇게 입장을 전해왔습니다. 이 조선일보가 장자연 사건 관련해서 취재를 빌미로 수사를 방해하려는 움직임이 있었다. 뭐 그런 이야기도 좀 나오던데요. 취재가 좀 됐습니까? 그런 부분들이 다수의 매체를 통해서 전해졌는데요. 그래서 저희들이 저희 취재진이 그때 당시에 이제 수사를 담당했던 경찰관들을 접촉해봤습니다. 모두 3명에게 전화를 걸었지만 장자연이라는 이름을 말하자마자 대부분 전화를 그대로 끊었고요. 그다음에는 전화를 받지조차 않았습니다. 그래서 저희가 한번 이 단독 보도를 이어갔던 취재진에게 한번 질문을 해봤더니 지난해였습니다. 지난해 하반기 KBS 취재진이 한창 이 사건과 관련한 단독 보도를 이어갈 때 그 당시 경기지방경찰청에서 장자연 사건을 수사했던 경찰 간부와 대화를 나눈 기록이 남아 있었습니다. 그 기록의 전문을 살펴보는데 이런 대목이 있었습니다. 조선일보 기자 4-5명이 붙어서 수사한 것 도청하려고 난리치고 엄청 붙었다. 사주가 있으니까. 많이 싸웠다. 조선일보 논설위원인가는 형사과장한테 전화하고 청장한테 전화해서 난리쳤다라고 이제 저희 취재진에게 얘기를 한 부분을 찾을 수 있었고요. 그리고 당시 2009년 당시 분당경찰서 출입했던 KBS 기자에게도 물어봤는데 그 조선일보 방사장님이라는 문구가 문건에 포함되어 있다는 사실이 보도된 이후에 조선일보에서는 타 부서에서도 파견을 해서 취재 지원을 보내서 인원이 갑자기 늘어났던 기억은 있다라고 대답했고요. 또 조선일보 기자들을 직접 접촉해 봤을 때는 대부분 말하기를 꺼려했지만 전직 조선일보 기자 몇 명에게서는 당시 기자 10여 명이 경찰서에 달라붙어 있었던 기억은 난다라고 했고 하지만 윗선에서 워낙 은밀하게 진행하는 것이었기 때문에 같은 회사에 있었어도 자세한 내막은 알지 못했다라고 대답을 해왔습니다. 그 고 장자연 씨 동료 배우 윤지호 씨 그 장자연 리스트 문건을 실제로 본 유일한 목격자. 이분이 검찰 조사 나오면서 그런 얘기를 했습니다. 누가 왜 이 문건을 쓰게 했고 돌려달라고 요구했는데도 왜 돌려주지 않았는지 밝혀주기를 바란다. 이 점을 굉장히 많은 언론에 등장하면서 계속 이 부분을 강조한 점을 좀 눈여겨보게 되고요. 이달 말 검찰 과거사위원회가 1년 가까이 진행한 재조사 결과를 발표할 예정인데요. 10년 동안 밝혀지지 않은 의혹들의 실체가 드러날지 주목해 봐야겠습니다.